హాయ్ అండి. ఈరోజు అటుకులతో చాలా సింపుల్‌గా ఒక స్వీట్ చేసి చూపిస్తా చూసేయండి. ప్యాన్‌లో ఒక కప్పు లావు అటుకులను తీసుకొని లో ఫ్లేమ్‌లో వేగనివ్వాలి. అదే ప్యాన్‌లో కొద్దిగా నెయ్యి వేసుకొని సన్నని సేమియా, డ్రై ఫ్రూట్స్ వేసుకొని వేయించుకొని పక్కన పెట్టుకోండి. చక్కెరకి బదులుగా నేను బెల్లం వాడుతున్నాను. ఆ బెల్లంలో యాలకులు కూడా వేసి కరగబెట్టుకొని పక్కన పెట్టుకోండి. ఒక గిన్నెలో ఒక కప్పుకు 3 కప్పుల పాలు, ఒక హాఫ్ కప్పు వాటర్ వేసుకొని బాగా మరగనిచ్చి అందులో అటుకులు, సేమియా, డ్రై ఫ్రూట్స్ వేసుకొని బాగా కుక్ అవ్వనివ్వాలి. తర్వాత కరిగించిన బెల్లం కూడా దానిలో వేసుకోండి. అంతేనండి, ఎంతో టేస్టీ అండ్ సింపుల్గా అటుకుల పాయసం రెడీ. వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.